এই, খাড়া। বুঝলাম না, আপনারা আমার পথ আটকাইলা কেনে? আর ইতা কুন ধরনের ভাষা? তুই কিতা আমারে ভাষা হিকাইতে নি? তোর কারণে আমার বইনে ফেল মারছে, আর তোরে কিতা আমি সহজে ছাড়ি দিমু? ভাই, আমি মাস্টরি করি, আমরা নিরহ মানুষ। আপনে ইলাখান বেইজ্জত না করলেও পারতা আমারে। বেইজ্জতর কিতা দেখছত? আমার বন্ধুর বইন তোর কারণে ফেল মারছে, তোরে কিতা এমনে ছাড়ি দিমু অত সহজে? ভাই, আমি আমার দায়িত্ব পালন করছি। তাইন নকল মারছইন, ইটা দেখিয়াউ তানরে আমি শাস্তি দিছি, 10 মিনিটর লাগি উবা করাই রাখছি। এরপরে তো আমি তানরে সুযোগ দিছি পরীক্ষা দিবার লাগি। নিয়মে তো আছিল আমি তানরে পরীক্ষার হল থাকি বার করি দিলাইতাম, আমি তো ইটাও করছি না। এ হুন, হুন, মিঠা মিঠা মাত হুন। আমার বইনরে তুই 10 মিনিট খাড়া করি রাখছস, এখন তোরে আমরা কয় মিনিট খাড়া করি রাখতাম, কছাইন? আপনারা ইলা মাতরা কিতার লাগি? আপনার বইনর অন্যায় আছিল, ইটা আমার দায়িত্ব, আমি আমার দায়িত্ব পালন করছি। এর লাগি তো আপনারা আমার লগে ইলাখান আচরণ করতে পারইন না। ওকে, ইতা অন্যায় মন্যায় আমরা বুঝি না। তুমি 10 মিনিট খাড়া করিয়া রাখছো আমার বইনরে কানো ধরাইয়া, নায় নি? তুমি বুঝরায় না কার বইনরে তুমি কিতা করছো। তুমারে ই স্কুল থাকিয়া বাগাইয়া আনলে এরপরে তুমারে ছাড়মু, এর আগে তুমারে ছাড়াছাড়ি নাই। আচ্ছা, আপনারা ইলা মাতরা কেনে? আপনারা কে স্কুল থাকি বাগাইতা, আর আমি শিক্ষক, এই, আমার এই, হুন, শিক্ষক তো কিতা অইছে? গাছর গুটা অই গেছে? হ্যাঁ? আমার বইনরে 10 মিনিট খাড়া করি রাখছস, এখন দেখ তোরে কত সময় রাখা যায়। আয় আমার লগে। আপনার লগে আমি কই যিতাম? আর দুজখো। আয় আমার লগে। চল। এই, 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 কিতা কররা কেনে? দেখউক্কা। আয় আমার লগে। ইতা কিতা কররা? আপনারা ছাড়ইন না আমারে। চল। কানো ধর। আমি কানো ধরতাম কিতার লাগি? তোর কারণে আমার বইনে 10 মিনিট লেট করছে, তাইর মন মানসিকতা খারাপ অইছে এবং তাই পরীক্ষা খারাপ করছে। তোর কারণে। আপনার বইনে অন্যায়। কানো ধরবে কিনা ধরতে নায়? কানো ধর। কানো ধরবে কিনা ধরতে নায়? কানো ধর। ধর কইছি। ধররাম, কানো ধররাম। কিলা লাগে অখন? ধর। সাহস কত বড়! আমার বইনরে খাড়া করি রাখছে। আধা ঘন্টা থাকবে অলা উবাত। আপনারা কেনে আমার লগে ইতা কররা? আপনারা ভুল বুঝরা। চুপ! আপনারা আমার মান সম্মান লইয়া খেলরা। আমার তো প্রবলেম অইবো। আমি আমার বইনর মান সম্মান নাই? তাইরে 10 মিনিট খাড়া করি রাখছো, তাইর মন মানসিকতা খারাপ অইছে, পরীক্ষা খারাপ করছে, তাই মুখ দেখাইতো কিলা পাবলিকরে? আপনার বইনে তো অন্যায় করছে, আমি তো তার শিক্ষক, ইটা আমার দায়িত্ব। এ বন্ধু, এক কাম করি, ভিডিও করিলাই। আমার তো ইচ্ছা খালি ভিডিও নায়, আরো কততা করার ইচ্ছা অর। দয়া করি আপনারা ভিডিও করবা না, আপনারা আমার মান সম্মান মারবা না। আমার একটা ইজ্জত আছে, আমি একজন মানুষ গড়ার কারিগর। আপনারা যদি আমার ইজ্জত লইয়া এলাখান খেলইন, আমার খুব সমস্যা অইযিবো। আপনারা দেখইন না কেনে, আপনারার কথা আমি কানো ধরছি, আপনারার কথা হুনরাম আমি, আমার অন্যায় অইগেছে, আপনার বইনরে কানো ধরানি। আমি তো আপনারার কথা হুনরাম, দয়া করি আপনারা ইটা করবা না, প্লিজ। ভিডিও করবা না, ভিডিও করবা না। এই মোবাইল রাখ। কিলা লাগের এখন? কিলা লাগের? আপনারার ভালা লাগলে ঠিক আছে। ভাই, আমারে এখন যাইতে দেউক্কা। আমার জামাই খুব রাগী মানুষ, আমি দেরি কররাম, তাইন আরো রাগ করবা। প্লিজ একটু দয়া করউক্কা। এখনো সময় অইছে না, কানো ধর, ছাড়লে কেনে? ভাই, আমারে ছাড়ি দেউক্কা ভাই, আমার শরীর না, না, আমার হাত ধরবা না। প্লিজ, আমার হাত ধরবা না। কানামাতি, ভাই। যেখান কইছো ওখান কর। না, আমি আর নাইলে খুব খারাপ অইবো। কোনো সাউন্ড নাই। খুব খারাপ অইবো। আমারে যাইতে দেইন, আমারে যাইতে দেউক্কা। ধর, ধর। আচ্ছা, আচ্ছা, রুক্কা, আমার প্লিজ, আচ্ছা, রুক্কা। আচ্ছা, রুক্কা, আচ্ছা। কোনো মাত নাই। না, কেন বিশ্বাস অবিশ্বাসর কোনো জিনিস না রে ভাই, মাল রেডি আছে। আমি তো জানোই তো আমি বাকি ব্যবসা করি না। আচ্ছা ঠিক আছে, আপনে অ্যাকাউন্টো টেকাগুন ঢুকাইলাউক্কা, আর আমি মাল কালকে ছাড়ি দিমু ইনশাআল্লাহ। পাইলিবা, পরশু দিন পাইলিবা। জি। আচ্ছা, আচ্ছা ঠিক আছে। আচ্ছা, সুপনে কইন জানো, সুপনে কইন জানো আমার কথা। একটু যত সকাল পারে একটা ট্রান্সপোর্ট মালগুন ছাড়ি দিতো। আমার কথা কইলে ঠিক আছে। জি, আচ্ছা, সালাম আলাইকুম। সালাম আলাইকুম। কিতা অইছে? এরে, একটা খবর পাইছো নি? খবর? কিতা খবর? ওই যে তেরা ভাইর বউ, তান ব্যাপারে, ওই যে মাস্টরনি বউ। হ্যাঁ। কিতা অইছে? হ্যাঁ, তুমি কিছু হুনছো না নি? ওই যে জঙ্গলর ব্যাপার। হায় রে হায়। ও খবর তুমি তাইলে হুনলিছো নি? ঘর পর্যন্ত আইয়া পৌঁছি গেছে নি? তে আইবো না নি? তাইন এলাখান কররা তে গোটা জিনিস তো লটেও। দূর, এমন কুন্তা নাই। খালি আতো ধরিয়া নিয়া টান মারি নিয়া কানো ধরাইছে, ইটা তো বালা কাম করছে। মাইনষর সামনে কানো ধরাইছে না, জঙ্গলো নিয়া কানো ধরাইছে? এরে হুনো, ইটা মাইনষর কাছে বদনামি অইযিবো দিতা না, অখন কইলো কানো ধরাইছে, কিন্তু কানো ধরাইছে না। তুমরা বেটিন যা। জঙ্গলো নিছে কানো ধরাইবার লাগি। একটা প্রশ্নর উত্তর দেও চাই তুমি আমারে। অউ খবরটা তুমি ছায়াবাড়িরে কে কইলা? তুমারে কওয়া থাকি মসজিদর মাইকো একজন কইতা, এর আওয়াজও কম গেল নে, মাইনষে কম হুনলো নে। তুমার যে আওয়াজ রে শুনা, আস্তা গাঁও রটবো। কও চাই অখানতা কে ই খবরটা তুমারে দিল? ও কিতা মাত মাতলায় তুমি, হে? আমি কিতা বাড়ি বাড়ি গিয়া কিতা খবর লইয়া আইছি? শরীফের মায়ে আইছে, আইয়া আমারে কইছে, অউ আমি হুনছি। কার কথা কইলে? শরীফর মা? বা, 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 এক মাইনষর কথা। বাইসাইকেলর লাখান, অনো থাকি হনো, অনো থাকি হনো। হেন তো অইলো বিবিসি ওয়ার্ল্ড। আর খবর দিয়া গেছে আর এক মালে আমেরিকান ওয়ার্ল্ডর গেছে। তুমি যে কিতা মাতো? তুমার লগে বালা একটা মাত মাতা যায় না, তুমি পুরা ভাবিয়া বই থাকো। আমি সবসময় বাদ মাতি। তুমি বাদ আর বালা মাত, তুমি বালার খবর কেনে লইতা? তুমি বেটিগু। তুমি সংসার কিলা চলে, কিলা সংসার চালাইতে পারো, অউ চিন্তা করতা, তুমি বালার খবর লইতা কেনে? বালার খবর কই লইলাম? আমি কিতা গিয়া ঘরে ঘরে, আগে তো কইলাম, আমি কিতা ঘরে ঘরে কিতা গিয়া আটিয়া গিয়া খবর লইনি? আচ্ছা, যা, ইতা মাত ফালাও, ইতা মাত ফালিয়া ঘরো সংসারো মন দেও, বুঝছো নি? না গো, আমি না আজকে একবার যাইনি। হ্যাঁ। ওই যে মাস্টরনির বাড়ি, তেরা বাড়ি। ওই, ইখানো ভুল করছো। তুমি গেছো না নি আবো? গেছি না, তো কইলাম যাইমু, গিয়া হুনিয়া আইমু। বুঝছি, ওটা বলবে না। আরো আগে যাইতে আসলে তুমি। গিয়া তাই লবণ যেন কাটা লাগছে না নি। অউ কাটার মাঝে একটু লবণ দিয়া আইও। যাও। তুমার লগে না আমি মাতাও পাপ। তুমার লগে কুনুদিন একটা বালা কিছু মাতি আমি জবাইছি না। পাইবা কিলা? খালি আসো মাইনষর কাটা ঘা, খালি লবণ কিলা ছিটাইয়া মাইনষর জ্বালা। তুমি তো আমার ইলা খালি ভাববা, কুন সময় বালা ভাবলা? হায় রে বাবা রে বাবা, এক গলা দিছলা, গলা না দিলে তুমারে যে এক চিল্লা, চিল্লার কাউকে টাইনাই লাগে মানে। তোমরা বিবিসি ওয়ার্ল্ড। একবারও বেটিটা আমার কথা কান্তারে গুরুত্ব দিল। বারবার কইছি আমি, বারবার কইছি গো মাই, কাম নাই তুমি স্কুল কাম করো, স্কুলো যাইবার কাম নাই। আমার বুয়ায় সংসার চালার না দিয়া, চলের না দিয়া। আল্লায় তো আমারে চালাইলিরা। হুনলো না, বেটিয়ে হুনলো না আমার কথা, হুনো বেটি, বৌমা, কই বেটি? ও মাই, বারো যাইন গো মাই। জি আব্বা। তুমারে গো মাই বারবার আমি কইছি তুমি স্কুল বিস্কুলর দরকার নাই। ইতা চায় চাকরি ছাড়ো গো মাই। আমার ফ্যামিলি, আমার ঘর সংসার, আমার বুয়া চালাইতো পারে না নি? কেন আব্বা, কিতা অইছে? কিতা অইছে বেটি, অখান আবার মুখ খুলিয়া কইরায় নি আমারে? তুমারে অউ ইয়ে জামিল বুয়ায় আর অউ যে কিতা সবুজ, ই দুইওকে তুমারে জঙ্গলো কিতার লাগি লইয়া গেছলো? কইরাম আব্বা, আপনারে বুঝাই কইরাম, আপনে আমার কথা হুনবার আগে বউক্কা, আপনে বউক্কা। না, বইতাম নায় গো মাই, আমার মন মিজাজ বালা নায়, বইতাম নায়। কিতার লাগি নিছলো তুমারে অখানতা তুমি আমারে ক্লিয়ার কও, আর আমার বাড়ির, আমার ইজ্জত বা আমার ফুয়ার মান সম্মান খান কেনে গো মাই তুমি আইজ টুকাইলায়? ও আব্বা, আপনে আমারে ভুল বুঝরা। আপনার বউ এমন কুনু কাম করতো না যে আপনার মান সম্মান ইজ্জত যায়গি। ইজ্জত আর রাখলায় কিলাখান গো মাই কও চাই? জঙ্গলো গেলায়গি তুমি দুই বেটার লগে, দুই বেটায় তুমারে জঙ্গলো লইয়া গেলোগি। আর তুমি আমার ফ্যামিলির, আমার ফুয়ার, আমার মান সম্মান কুয়াই রাখলায় গো মাই? আমার কথাটা তো হুনতা আব্বা। তুমার কথা আর কিতা হুনতাম গো মাই? কও চাই তুমি আর কিতা আমারে নয়া করি কইতায় চাইরায়? সারাটা গেরামে গো মাই একই সুর, একই কথা। তেরার বউরে জঙ্গলো লইয়া গেছে। তুমি কিতা গো মাই এমন অপরাধ খান করছো, তুমারে ইতা জঙ্গলো লইয়া গেলো? জি আব্বা, আমি অপরাধ করছি, আর অপরাধের শাস্তিও আমি পাইছি। কিন্তু তারা আমার লগে এমন কুনু কাজ করছে না যে আপনার অপমান বোধ অইবো, আপনার ফ্যামিলির কুনু মান সম্মান যাইবো। কিতা গো মাই এমন অপরাধটা তুমি করছো যে আইজকু অপরাধর কারণে তুমি জঙ্গলো যাওয়া লাগলো বেটাইন্তর লগে? আব্বা, আমি কুনু অপরাধ করছি না। অপরাধ না করিও আমি অপরাধী। ইতা কিতা মাতো বেটি? একটু আগে কইলায় তুমি অপরাধী করছো, অপরাধী তুমি। আর অখন কও তুমি অপরাধী নায়। আব্বা, তার বইনে নকল মারে। তোর সাত মিশছে নি? তোর সাত মিশছে নি? কিতা অইছে? গাউর মাঝে ইতা কিতা শুনলাম? ভুল। গাউর মাঝে ইতা কিতা শুনলাম, আমার উত্তর দে। আর তুলিস না বেটা। তোরে কতদিন আমি কইছি না, তোর স্কুল করার দরকার নাই, স্কুলো যাওয়ার দরকার নাই, মাস্টারনি করতে তুই। হ্যাঁ? সারা গাউর মাঝে একটা তুলপার অই গেছে, আব্বা, আপনে কিতা মনে করইন? তোর কিতা লাগি আমি আইয়া শাসাইছি রে বা, বেটিরে আমি শাসাইছি। তুই স্কুলর মাস্টারনি রে, তোরে জঙ্গলর কেনে নিতো? কিতা লাগি নিতো? কানো ধরাইছে আমার। কানো কেনে ধরাইতো? কানো কিতা লাগি ধরাইতো? কারণ কিতা? আমি তার বইনরে কানো ধরাইছিলাম, তাই নকল মাস্টারিগিরি আমি ছুটাই দিমু, আব্বা। মাস্টারিগিরি আমি ছুটাই ফেলাই দিমু। আব্বা। মারিস না রে, মারিস না এখন তো। দোকানদারে এসে, দোকানদারে রিস্কাআলা ইতা, ইতা সারা যত উঠি গেছে। খালি পেপার উঠার বাকি রইছে। তেরার বউরে জঙ্গলে লইয়া গেছে, তেরার বউরে জঙ্গলে লইয়া গেছে। আব্বা, আব্বা। আমি হুনিয়া আইছি রে ভাই, আমি বেটিরে শাসন করছি রে বাবু। তুই আর কাম নাই মাতার, মুখখান বন্ধ কর। শোনা ভূত। আব্বা, শাসন করলে কিতা সমাধান অইযিবো নি? শাসন করলে আপনে ইজ্জত ফিরিয়া পাইবা নি? রাস্তাঘাটে আইতাম পারো না। মানষে খালি কয়, "তেরা মিয়া হুনি যাও, কিতা হুনলাম। তেরা মিয়া হুনি যাও, কিতা হুনলাম।" কেনে? আপনে এলাকাত কুনু খবর পাইছইন না? হ্যাঁ? পাইছি তো রে বাবা, এলাকাত তো খবর পাইছি বে। এর লাগি তো আইয়া আমি বেটিরে মাতাইরাম। আব্বা, বিশ্বাস করউক্কা, তারা আমার ইজ্জত নষ্ট করছে না, হয়তোবা বেইজ্জত করছে, কিন্তু ইজ্জত আমার নষ্ট অইছে না আব্বা। তানরে একটু বুঝাউক্কা। বুঝছি তো রে গো মাই, ইজ্জত নষ্ট করছে না, তুরা বেইজ্জত করছে। আর আমার ফ্যামিলির মান সম্মান রইলো কিলাখান গো মাই? তুমারে কতবার আমার ফুয়ায় কইছে, তুমি অতা মাস্টরি চাকরি ছাড়তায়। তুমি কেনে ছাড়ে না? আব্বা কউক্কা, কেনে ছাড়ে না? ও ছাড়ে না কেনে জিকা করউক্কা। তোর কারণটা কিতা? তোর মতলবটা কিতা? ইখান আমি কইছি বেটা, আমার ফুয়ায় যেলা অউক, কষ্ট মষ্ট কইরা ফ্যামিলি চালাইলার গো মাই। তুমি কিতা লাগি গো মাই আর ই এক্সট্রা রুজি চাইরায়? আল্লায় আমার ফুয়ারে যা রুজি রোজগারো বরকত দিছে, শুকরিয়া বেটি, আলহামদুলিল্লাহ, আল্লার দরবারো। বাইচ্চাইন্তরে মানুষ বানাইতায়, এর লাগি আমার বাপর আমার ইজ্জত মারিয়া, আমার ইজ্জত মারিয়া, কিতার লাগি কানো ধরাইছে তোরে, কিতার লাগি কানো ধরাইছে? আমি তার বইনে নকল মারছিল করি 10 মিনিট কানো ধরাই রাখছিল। তুই কিতার লাগি কানো ধরাইলি? তুই কিতার লাগি কানো ধরাইলি? অন্যায় করছে। অখন তোরে ধরাইছে কানো? ও আব্বা, তাইরে কানো ধরাইছে। এলাকার মানষে কিতা মনে করে? এলাকার মানষে কিতা মনে করে নি? বারবার কইছি মাস্টারিগিরি চলাই, স্কুলো মাস্টারি করতে তুই। স্কুল, যা করে, ঘরে যা। আর যাইতে নি স্কুলো? আর স্কুলো যাইতে নি? রাত মারি মারি বেলাই, স্কুলো যাইতে, স্কুলোর মাস্টার নি বুঝছেন টাইম। আচ্ছা বেটা, বিষয়টা তো বুঝার ব্যাপার আছে রে বা। আমার ফুয়ার বউয়ে বালা, ইগে বালা নকল করছে, দিলাইছে, ইগুরে কানো ধরাইলিছে। তে ইগুরে মাস্টরে ছাত্ররে কানো ধরাইছে করি, এর লাগি মাস্টরে ইয়া কানো ধরাইতো নি? তুইও উল্টা পাল্টা শাসন কইরা তাইরে কি বেটির কথা বুঝিয়া গেলে না? কই গেল বে বেটিও? এই নাসিমা, এ কিতা করছিস? না, ওই যে কিচ্ছু না। আচ্ছা, তোর যে মাস্টরনি আছে না নি? তোরে কত সময় খাড়া করি রাখছিল কান ধরিয়া? ভাই, 10 মিনিট পুরা। আমি তাইরে আধা ঘন্টা খাড়া করি রাখছি। ও বালা করছো, আমার পরীক্ষাত ফেল করাই রইছে, বালা অইছে, শিক্ষা অইছে। চিন্তা করিস না, আর জীবনে ইলা করার সাহস পাইতো নায়। ও বালা অইছে ভাই, খুব শিক্ষা অইছে। তাইন বড় শিক্ষিত, আমিও কইয়া আইছি যে আমার ভাইয়ে তাইনরে উনি শিক্ষা দিবা। বইন গো হুন, মন দি পড়ালেখা করিস, আর নকল খান্তা মারিস না। আর পড়তে যখন তাইলে নকল কিতার লাগি মারস তুই? ভাই, একটা প্রশ্ন তো যে লাম্পা লাম্পা মুখস্থ করতে পারি না, এর লাগি নকল মাইরা দিয়া আই। আচ্ছা বাদ দে, তে তুই কার লগে ফোনো মাততে রে? আমার বান্ধবীর লগে মাতরাম। আচ্ছা ঠিক আছে, তাড়াতাড়ি আয়, আয় ঘরে আয়। এই, আদা করো ভাই। জি স্যার, জি। কই যাইতায়? জি না, একটু বাইরে যাইতাম আসলাম। বাইরে যাইবার, ওটা ফিটফাট অইয়া যাইলে। এরে হুনো, তুমি আমার ভাতিজা। তুমার মা বাপ মরি গেলা তুমারে ছোট্ট অইয়া। বড় কষ্ট করি তুমারে মানুষ করছে। এমন কুনু কাম করিও না, যে কামে তুমার চাচার মান ইজ্জত নষ্ট অইবো। জি আচ্ছা, স্যার। হেদিনকুর যে একটা ঘটনা অইছে মাস্টরনির লগে, ই ঘটনাত কিতা তুমি জড়িত নি? জামিলর লগে তুমি আছলায় নি? জি না স্যার, জি আমি আছলাম না। হাছা কইরায় নি? জি। তো তুমার বাতাস উড়ে কেনে? আসলে স্যার জি, আমরা গাঁওর মানষর তো কুনু খাইয়া দাইয়া কাম নাই। কার ঘরো নুন নাই, কার ঘরো মরিচ নাই, কার তরকারিত লবণ অইলো না, কার তরকারিত লবণ অইলো, অউতা খুঁজ খবর লইয়া মানুষ থাকে স্যার জি। তুমারে কিতা গাঁওর মানষে কিতা দায়িত্ব দিলাইছে নি? বুলে কার ঘরো লবণ নাই, কার ঘরো মরিচ নাই, কার তরকারিত লবণ অইলো না, তুমি গিয়া অগুন দিতায় মিলাইয়া, হ্যাঁ? তুমারে কইছি মে, তুমি সুজা যাইতায় দোকানো, আর সুজা আইতায় ঘরো। তুমারে ইতা বাতাসে পায় কেনে মে? জি আচ্ছা স্যার জি, একবার মনরকা পাইলিছে, আর পাইতো নায়। কিতা কইলায়? আর পাইতো নায়। তার মানে ই ঘটনাত তুমি জড়িত আছো। কেডা অই গেছো? বেটা বনি গেছো তুমি। হ্যাঁ? আমার মান সম্মানর উপরে তুমি উঠিয়া খেমটা নাচবায়, আর আমি সহ্য করি বই থাকমু। স্যার জি, দোকানো যাইবার টাইম অই গেছে, তে আমি যাইগি? যা, যা দোকানো যা। বেটা অই গেছো। তোরে সন্ধ্যাত পাইতো কেনে রে? গাল পাইতো করো, তোরে কেনে বন্ধত পাইতো? তুই তো বেটা আগলা থাকি লবণ দিতে। হবিস। তারে একেবারে পাইবা জাগা মতো। বারইতায় নি বারে? এরা মার বারে বারইতায় নি? বারইতাম না। পড়ানিত যাও ছাত্র, স্কুলো। ইটা তো আমার দায়িত্ব, দায়িত্ব তো। দাঁত ফালাই দিমু, দায়িত্ব মারাই দিয়ে এখনো। দাঁত ফালাই দিমু। মান সম্মান ইজ্জত মারছো আমার বাপর, আমার। স্কুলো মাস্টারি করিয়া। কতবার না করছি, কতবার না করছি। ঘর ভাঙ্গা থাকতো পারে। কুনুদিন তুমি আমার ঘরো উপাস থাকছো? এই কও, উপাস থাকছো নি? জি না, উপাস থাকছি নায়। কিন্তু আপনারা আমারে কেনে দুষরা, বিশেষ করি আপনে আমারে দুষরা। যে অপরাধ করছে, তারে গিয়া দুষউক্কা। চুপ, চুপ, মাস্টরি না, আমি ছাত্র নায়। বুঝাইও না। আমার বাপে যদি চিন্তা করিয়া হার্ট অ্যাটাক করিয়া মারা যাইবা, তো তুমারে কতল করবো। যা, ঘরো যা, ঘরো যাও, ঘরো যাও। মাস্টারনি আমার আইছো। ভাবি, ও ভাবি, ভাবি ঘরো নি গো? ভাবি নি, উবা আমি আইলাম। কিতা মনো করিয়া আইলা? ও ভাবি, ইতা কিতা হুনরাম? আস্তা গাঁওর মাইনষে মাতামাতি কররা। অউ আইছি কই তুমার মুখ থাকি হুনিলাইমু হাছা কিতা? ও ভাবি, কুন ব্যাপারে মাতরা? আমি আসলে বুঝছি না, একটু বুঝাইয়া কইবা নি? ইয়া আল্লাহ গো ভাবি, ভাঙ্গিয়া কইলে বলদেও বুঝে। তুমি অইলা স্কুলর মাস্টারনি, বাইচ্চাইন্তরে জ্ঞান দেও। আর তুমি যুদি ইতা বুঝো না, তে অইবো নি? টেক অইলে টেংরা বুঝিলিতায়। ও ভাবি, এমনে একটা বেজাল লইয়া কয়দিন ধরি খুব সমস্যাত আছি। আপনে কুন ব্যাপারে কইরা, কিতা কইতে চাইরা, একটু ভাঙ্গাইয়া কউক্কা। অউ জঙ্গলর বিষয় গো, অউ যে নিছলো তুমারে। ইয়াল্লা, ইয়াল্লা, ছি, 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 ছি। আমারে যুদি ইলাখান নিতো, তে তুমার যে ভাই, আমারে হাজমদিন ঘর থাকি বার করিয়া দিলাইলা নে, ঘরো আর রাখলা না অনে। ভাগ্য গুণে জামাই পাইছলায়, ইতার লাগি অখনো আছো। দেখউক্কা ভাবি, আপনারা যেটা হুনরা, ইটা সম্পূর্ণই ভুল। ভালা করি যাচাই করতা, আপনারা কিন্তু আমারে ভুল বুঝরা। ওই, তুমার চেহারাখান দেখবার লাগি তারা তুমারে নিছলো না নি গো ভাবি? তারা নিছইন করি যে বাজে কিচ্ছু অইছে, সব জিনিস তো নিজে চউখে দেখিয়া মাততা। মাইনষে তো এমনে নানি আন্দু তুমার নামে কইবো। আমি আইছলাম কই তুমি আমারে কইবায়, কিন্তু দেখি তুমি আরো উল্টা মিছা মাতরায়। আমি কিতা কইতাম ভাবি, আপনে তো আমারে ভুল বুঝিয়া অনেকটাই হুনাইরা, আমার তো কওয়ার কুনু আমি কিতা হুনাইলাম গো বইন তুমারে? যেটা হুনছি, ইটা আইয়া তুমারে কইলাম। তুমারে তো জঙ্গলো আর এমনে এমনে নিতো না। হুনা কথায় তো কান দিলে খালি অয় না ভাবি, নিজের চউখেও দেখা লাগে। সব জিনিস না দেখিয়া তো বড় আচ্ছা গো বইন, তুমি কও চাইন, যুদি একজনে কইতো মানলাম নে যে ইটা মিছা মাত, গাঁওর আস্তা মাইনষে কিতা মিছা মাতরা নি? হে, অতটি মানষে যে কইয়া ফিররা, ইটা কিতা মিছা মাত নি? না, গাঁওর আস্তা মাইনষে মানে সারা গ্রামে যা কর সব সত্যি, আমি মিছা। আমার ভুল অইগেছে ভাবি, আপনারে বুঝানি। আমি আসলে বুঝাইতে পারতাম না, আপনারে কেউরে বুঝাইতে আর আমারও ভুল অইগেছে তুমার বাড়িত আওয়া, যে তুমার মুখ থাকি হুনবার লাগি। ছি ছি ভাবি, ইলা কইরা কেনে? আপনে একটা জিনিস বুঝার লাগি আইছইন, অবশ্যই আইতে পারইন, বুঝতে পারইন, কিন্তু বুঝার ধরনটা তো ভাবি একটু সুন্দর রাখতা। আমারে সুন্দর করি জিকাইলে আমি হয়তো বা কইলাম নে, আপনেও বিশ্বাস করতে পারলা না। বিশ্বাসের জাগাত যাইরা না, তার বুঝতেও চাইরা না। ও, বুঝছি, বুঝছি। আমি তুমার বাড়িত আইয়া ভুল করিলাইছি না নি? আচ্ছা, আমি কিমান মিছা মাত মাতরাম, কিন্তু আস্তা গাঁওর মানষে মিছা মাত মাতরা নি? তারার মুখখান তো তুমি বন্ধ করিলিতে পারবায় নি, তুমি তো আমার মুখ বন্ধ করিলিরায়। ও ভাবি, কইরাম ঘরো আইয়া বউক্কা, একটা চা দিমু নে। চা? তুমার ঘরো যুদি গো বইন আমি চা খাই না নি, তে আমার জামাই আমারে হাজমদিন ছাড়ি দিবা, আর রাখতা না। আইছলাম কই তুমার মুখ থাকি হুনমু নে। না, তুমি খালি কথারে খালি ঘুরাইরায়, খালি ঘুরাইরায়। আমি যে একটা জানতাম আইছি, তুমি ইটা আমারে আর কইরায় না। আচ্ছা, আমি আপনার লগে মাতমু না, আউক্কা। না গো বইন, বউত মাতছো আমারে, বউততা হুনাইলিছো। যাইরাম গি তুমার বাড়ি থাকি। ও ভাবি। ওই বেটা, তেরা মিয়া। ও তেরা মিয়া। তেরা মিয়া বাড়িত নি বেটা? ও তেরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা নি গো মাই? জি চাচা, তাইন তো বাড়িত নাই। না, ঠিক আছে, বাড়িত নাই। ভাতিজা কই গেলা তে? চাচা, তাইন একটু পেরেশানিত আছইন। বার অইয়া গেছইন কুনানো। ও, বার অইয়া গেছইন কিনা? জি। তো যে অইছে গিয়া, ও কিতা হুনলাম বেটি তুমার ব্যাপারে? কিতা চাচা? ও জঙ্গলর ব্যাপার আর কি। চাচা, আপনার কুনু দরকার আছে নি? দরকার না থাকলে চাচা, আপনে যাউক্কা গি। ও মাই, চাচায় কইরাম, এরা কয়জন আছলা অখান, আর কুনতা নায়। চাচা, দয়া করি আপনে যাউক্কা গি। আপনারা কেনে বারবার আইয়া এক একজন এক এক কথা কইরা? আপনারা কেনে বুঝতে চাইরা না? একটা মানুষরে হেনস্থ কররা কেনে? কিতা লাগি? না, না, হি ঠিক আছে রে। কোন তারা কই গেছইন তে? বার অইয়া গেছইন কিনা নি বাপ পুত? বার অইয়া গেছইন। আপনে ইলা মাতরা কেনে? না। কুনু সমস্যা যুদি আমার জামাইর অইবো, আমার শ্বশুরর অইবো, আমার অইবো, আমার ফ্যামিলির অইবো, আপনারা কেনে ও, বুঝছি, বুঝছি গো মাই, তে ঠিক আছে। আরে, সুন্দর করি চালাইয়া যাও। ওরে বা জানি, যার বিয়া তার খবর নাই, আর পাড়া পড়শির যে ঘুম থাকে না, ইটা ভালা করি জানি। আপনারা আরো বেশি উস্কাই দিরা আমার জামাইরে আর হউররে। আচ্ছা দেখো, তোমার লগে যে আমার সম্পর্ক নায়, আমার তো ডর করে, ভাইয়ে জানলে যাবে কিচ্ছু কইন। কিতা কইতা তোমার ভাইয়ে? প্রেম ভালোবাসা তো অইলো, তাইন জানলে কিতা অইবো, আর না জানলেও কিতা অইবো? তারপরও আমার যে ডর করে, আমার ভাই যে রাগী। ইতা তুমি চিন্তা করিও না, আমি বুঝাইমু। আমার বন্ধু নানি, আমি দেখবায় কিতা করি। তুমি ইতা চিন্তা করিও না, ভালোবাসা তো অইলো অয়, ভালোবাসা কিতা দেখিয়া অয় নি? আমি তো চিন্তা কররাম, তুমি কিলাখান বুঝলা তোমার আমার সম্পর্ক আমার ভাইয়ে মাইনা নিবো? ও হুনো এক মাত, তাইন মানিয়া নিলেও কিতা অইবো, আর না নিলেও কিতা অইবো? আচ্ছা, আখতা ধরি তোমার মনো ইতা প্রশ্ন কেনে জাগলো? কারণ আছে, ভাইয়ে প্রায় সময় আমারে কইন, এমন পাটে চলতাম যেন মানষে যেন খারাপ না কয়। ও সোনা রে, তোমার ভাই যে বালা, তাইন যে পরেজগারি কাম কররা, আচ্ছা গাঁওর মানষে তান লগে কথা মাতরা, লগে লগে আমারেও নষ্ট কররা। আমার ভাই যখন খারাপ, তে আমার ভাইর লগে তুমি চলো কিতার লাগি? ও সোনা রে, তোমারে পাইতে অইলে তোমার ভাইর লগে থাকা লাগবো না? আর তোমার ভাইরে বন্ধু বানাইছি, তুমি ইখান বুঝো না কিতার লাগি? তোমারে পাইতে অইলে তোমার ভাইরে আত করা লাগবো, আর বন্ধুরে অত সহজে ছাড়া যাইতো নায়। বুঝছো নি কিতা কইছি? তুমি ইতা নিয়া চিন্তা করিও না। দেখো, তুমি ইদিন যে মাত কথা মাতরা, আমার না বালা লাগের না। তুমি কিতা চাইরায়? তোমার মতলব কিতা? তুমি আমারে বালা করি কও চাইন। ও হুনো মাত, মতিগতি আবার কিতা? মতিগতি অইলো তোমার লগে সংসার করমু, উড়াইমু, দাইমু, খাইমু, সময় পাস করমু, আর কিতা? আচ্ছা, তাইলে যাইগি বাসাত, তোমার লগে যা বুঝার বুঝিলাইছি, এখন বাসাত যাইগা। আচ্ছা, হুনো, তে যাইবায় নি? আচ্ছা, কিতার লাগি? আচ্ছা, রাত আও না, একটু যাই। এই জঙ্গলে দি যাইতাম কিতার লাগি? তোমার মাথা খারাপ অই গেছে নি? তোর সাহস কত বড় অইলো, তুই আমার বইনর আত ধরি টানাটানি করস? না বে, অত বাড়িত গেছলাম না নি, গিয়া তোরে পাইছি না, ও নাসিমর লগে মাতরাম আমি। আমার বইন এদিকে যাইতো চার না, তুই বারবার আত ধরি টানাটানি কররে। তুই আমারে চিনস না? বন্ধু, আমি তোরে একবারে হুরু থাকি চিনি, তুই আসলে ভুল বুঝরে, অইন্য কিচ্ছু নায় রে। আমার চউখে দেখছি, নিজর কানে শুনছি, তোর তো সাহস অইলো কিতার লাগি আমার বইনর আত ধরা? আচ্ছা, হুন দেওয়া বন্ধু, উবা, ভুল বুঝিস না, উবা বে। ইতা তো লাগাইলে উবা। ইবায়দি এমনেউ কুনু সমস্যা নাই বে। কিতা সমস্যা নাই? আমি নিজর চউখে দেখছি। কিতা করিস না রে বা, উবা। ডাকস কিতার লাগি? আচ্ছা। উবা রে বা, আচ্ছা, কথাটা বুঝবে। তুই আমার বইনরে লইয়া জঙ্গলে গেলে রে? আমার কথাটা বুঝোস না কেনে আমি? তোরে কিতা বুঝতাম আমি? আমি তোর বইনরে বালা পাই। এই, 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 উবা বে। এই, উবা, এটা কিতা অইছে? মাতিও না রে বা চাচা, আমার বইন তার লগে যাইতো না, হে আত ধরি টানাটানি করিয়া জঙ্গলে দি লইয়া যার। তার কত বড় সাহস অইছে? এখন আমার কথা বুঝ। উবা, উল্টা করিস না। ও ভাই, ও ভাই, ও উল্টা করিস না। তুই চিনস তো আমারে? ওনা, ওনা, উবা, ওনা, উবা। তুই আমারে চিনস না? চাচা, আমি কুনু দুষর কাম করছি না। আমি তার বইনরে বালা পাই, তারে সুন্দর মতো কইলাম, বুলে, "উবা রে বা বন্ধু।" উবা রে বাবা, তোর লেকচার আমি হুনরাম। ও বেটা জামিল, চাচারে বিষয়টা বুঝাইয়া ক চাইন রে ফুত, কিতা অইছে, ঘটনাটা কিতা খুলিয়া ক চাচারে, বুঝি দে। চাচা, হে আমার বন্ধু। ওই। আমি ওই দিক থাকি যাইরাম, হঠাৎ আমার বইনর শব্দ হুনি। আমার বইনরে হে আতো ধরি টানাটানি করের, হে কর জঙ্গলো লইয়া যাইতো। তোর বইনরে? আমার বইনরে। হে আতো ধরি টাইনা কর জঙ্গলে দি লইয়া জঙ্গলো যাইতো। ইটা কিতা বেটা সবুজ? এ? ইটা কিতা হুনলাম বেটা বে? না রে বাবা, আমার ভুল অই গেছে। ভুল তোর কিতা অইতো রে? ভুল তোর কিতা অইতো? ও ভাই, ও ভাই, ও ভাই, ভুল অইতো কিতা আবার তোর? চাচা আছি, চাচায় বুঝলাম, চাচা ইকানো আছি, তুমি তারে আবার মারাত যাওগি কেনে? ভুল করছে, কিতা লাগিয়া ভুল করলো? করছে কিতা বুঝছইন তো? বুঝছি, চাচায় বুঝছি। ও বেটা সবুজ, তুমার বন্ধু রে বাবা ইগু, বন্ধুর বইন তো তুমারও বইন, তুমার বইনর লাখান দেখতায়। তুমি কিতার লাগি রে বাবা ইগুরে জঙ্গলে দি লইয়া যাইতায়? বিশ্বাস করউক্কা চাচাজি, আমি তাইরে বালা পাই। কিতা? তুই বালা পাস? জামিল, চাচায় বুঝলাম রে বা, চাচায় বুঝলাম। ও বেটা, বালা পাইলে যে লাগি জঙ্গলে দি লইয়া যাইতোই ওরে বাবা, ইলা তো কুনু কথা নায়। বালা পাইলে তোর বন্ধু যুদি হে অইয়া থাকে, তার ফ্যামিলিত গিয়া তুই প্রস্তাব দিতে পারো, তার বাপরে কইতে পারো, বিয়ার মাত দে বিয়া কর। যা বেটা, ইখান তো চকুর সামন তনে হর। বিয়াদ্দবর লাখান অনো আইয়া উবাইছে যে আবার। বিয়াদ্দবর, হুনো রে বাবা, তুমিও রে বাবা এমন এক বন্ধু লইয়া চলরায় আর চলছো। দেখো তুমার কইলজা দিলাইলো আইজ আর। এ? আর কিতা কইতাম রে বাবা? ও বেটা, তুমার এখান কথা কই রে ফুত। তুমি বেজার অইও না। আবার মনে মনে কইও না যে চাচায় মনো কয় চাচার বদলা নেইন না কিতা। অউ যে জাগা রে বাবা, অউ সেম জাগা খান্দাত রে ফুত। আমার ফুয়ার বউরে তুমি আনছিলা। কিতার লাগি আনছিলা? অপমান করার লাগি, বেইজ্জত করার লাগি। করিয়া কিতা করছো রে ফুত? আস্তা গ্রামে আমার ফুয়ার বউর নামে একটা বদনাম রটাইছো। মানুষে কর কিতা? যে আমার ফুয়ার বউ বেইজ্জত অইছে, লাঞ্ছিত অইছে, অসম্মানী অইছে তুমার আতো। ই জিনিসটা হাছা নি রে ফুত? আমি জাস্ট খালি কানো ধরাইছি, আর কিচ্ছু করছি না। তুমি কানো ধরাইছো রে বাবা, আর সারা গ্রামর মানুষে, সারা গ্রামর মানুষে অন্যতা ভাবছে। আমার ফুয়ার বউ গুতা রে বাবা, ফ্যামিলির মাঝে সুখী না। আমার ফুয়ার বউয়ে বড় একটা বেজালে যার রে বাবা, আমার ফুয়ায় স্যার ফুয়ার বউ ছাড়ি দিত, ফ্যামিলি পার্ট অই যিত স্যার। কিতার লাগি রে বাবা, কিতা অইলো আর কিতা পাইলায় তুমি ই বদনামিটা করি আমার ফুয়ার বউরে? চাচা, আমি পরে চিন্তা করি দেখছি আসলে আমি ভুল করছি। আর যে কাজ করে, ই কাজ তার উপরেও পরবর্তীতে পড়ে। সেইম জায়গাত, সেইম জায়গাত আজকে আমার বইনর লগে এরকম ঘটনা ঘটছে। বাবা রে, তুমার ভুল তুমি বুঝতায় পারছো নি রে বাবা? জি চাচা। আইজ তুমার রে বাবা কাইল আমার। পরারে মারিতে চাইলে নিজর উপায় নাই। একটা কথা আছে না রে বাবা? উপরে আল্লাহ একজন আছে, আল্লায় ধৈর্য ধরতা পারছো না। তুমি কয়দিন আগে আমার ফুয়ার বউরে অউ জাগাত লাঞ্ছিত বেইজ্জতি করছো, আর আজকে, আইজ তুমার চকুর সামনে তুমার বইন বেইজ্জতি অইছে। ইটা কার শাস্তি? উপরওয়ালায় শাস্তি দিছে। নিজে যুদি রে বাবা ভুল কইরা থাকো আর তুমি নিজর ভুল নিজে বুঝতায় পারো, ওটাও শুকরিয়া রে বাবা, তুমি তুমার ভুল বুঝতায় পারছো। চাচা বেজার নায়, চাচা খুশি আছি। আমার ফুয়ার বউর ভাগ্য যতখান আছলো রে বাবা, অতখান অইছে। চাচা খুশি আছি রে ফুত। চাচাজি, আমি তেরা ভাইরে বুঝাইয়া তান ভুল ভাঙ্গাইমু, তান আমি বুঝাইয়া কইমু। ইটা আসলে গাঁও অঞ্চলে ইটা একটু একটু থাকে, কিন্তু কিছু দুষ্ট মানুষ ইটা মনে হচ্ছে। ও, ইটাও দুষ্ট মানুষ না, বুঝছো? ভালা মানুষ ইটা করে না। তেরা মিয়া নি বেটা? তুমি যাও। এ কই যিতা? না, যাইতাম দোকানো। কইরাম রে ফুত, গাঁও দেশো তো আমরা থাকতাম অইবো না, কিতা কইরাম? ওই। থাকতাম অইবো, যেহেতু আমরা ময় মুরব্বি গ্রামর। ইটা কিতা হুনরাম রে বা, তুমি ইটা সমাধান একটা করতায় নায়। কিতার খনা ভাই সমাধান অইতো, বুঝছো নি? হদিন গেছলাম তেরারে তুকাইয়া আমি বাড়িত। আল্লাহ মাবুদ, তার বউয়ে বারো অইয়া আমারে যে ভাষণ দিলো, ভাষণর চোটে বুঝা গেল, বুঝছো নি? বেউফায়, এ রে, ও ভাই হুনো, চুরর মাউকর বড় গলা, বুঝছো নি? আন্নি মাগইন দুধর কলা। চাচা, ব্যাপার অইছে মানুষটা কয়েকটা দিন ধরি খুব টর্চারো আছে, বুঝছো নি? সপ্তাহ পরে হয়তো আপনার লগে ভুল ব্যবহার করছে বা যে করছে, মনো কষ্ট নিলে না। বুঝছি রে ফুত, মনো কষ্ট নিতে আমরা তো সমাজ লইয়া থাকতে অইবো না নি? ওই, ওই। এলাকার মানুষ আমরা যত এলাকার মানুষ লইয়া তো আর আমরা রেখো, আমরা যাইগি, তুমি তুমার বেটি লইয়া তুমি খাও, এলাকাত একটা রাজত্ব করো। আসলে চাচাজি, তাইন স্কুলো মাস্টারি করইন, তারার একটা নিয়ম কানুন আছে, একজনে নকল মারলে তারে শাস্তি দেওয়া অয়। সর্বোচ্চ শাস্তি যদি তাইরে দিতা, তাইলে তো স্কুল থাকি, পরীক্ষার হল থাকি বহিষ্কার করলা অনে। তাইন তো ইটা করছইন না। কানো ধরাইছইন 10 মিনিট। ইখান হাছা কি মিছা কিতা কইবা? ইটা তো তুমার বউর মুখ থাকি হুনরাম। হ্যাঁ, তুমি হুনছো, আমরা হুনছি, আমরা হুনছি। আসল ঘটনাটা কিতা অখন তো বুঝতে অইবো, ই জঙ্গলো টঙ্গলো রে বা, আসলে আমরা তো বিপদো পড়ছি। আচ্ছা, তুমি, তুমার বউ তো তুমার, তুমিও খাইতায়, তুমি চিন্তা করো, দশিতা বেটিরে লইয়া খাইতায় না। চাচা, আপনারা যদি আমারে, আমার বাপরে, আমার বউরে, সারা এলাকার মানষে ই ধরনর একটা পেরা দেইন, তে আমরা বসবাস কিলা করতাম? আপনে কউক্কা চাইন, আর সংসার বা কিলা করতাম? দেখলা নি বাবাই, তেরা মিয়া আমরারে ভুল বুঝিল, কইলো আমরা বুঝিন তারে পেরা দিরাম। না রে পুত, বউও তুমার, সংসারও তুমি করতায়, চলো তুমার যেলা ইচ্ছা অলা। তো একটা জিনিস মনো রাখিও তেরা মিয়া, দেশো কিন্তু ফুরিন্তর আকাল পড়ছে না। ফুরিগুরে সংসার করতায় করো, একটু বুঝিয়া চিন্তা করো। ও ঠাকু ভাই, কারে বুঝাইতায়? আচ্ছা রে তেরা, তুই ক চাইন, না তোর বাপে বুঝে, না তুই বুঝোস, না তোর বউয়ে বুঝে। এরে, মনে করলাম আমরা ই অল পঞ্চায়েতর মানুষ সব বাদ, তুমরা বালা। অখন ঠিক করি ক চাইন, তুই ক, তোর বউয়ে তোরে কিতা কইলো? চাচাজি, এক কিচ্ছা বারবার আমি আপনারারে মাততাম চাইরাম না। একটা জিনিস শেষ অই গেছে, ইগুরে কেনে বক্তা না তারা কররা আপনারা? আপনারা কিতা খাইয়া দিয়া কুনু কাম নাই? ও উচিত মাতলেও তোমার তাদের উচিত ধরিলা, বুঝছো নি? আরে হিবা যাস কই আবার, বাড়িবা আবার যাস। এরে, ইতারে গাঁও ছাড়া করতে অইবো। ইতা লইয়া তো আমরা বাচ্চা কাচ্চারে মানুষ করতাম না, ইতা একদিন বাড়িতে গাঁও দেশো থাকে, বুঝছায় নি? আও, আগুয়া, বাজারো যাই। আরে রে, মোটামুটি বাজারো সকলে জানছো নি কথা? ইতা একবারে মোটামুটি একবারে চলি গেছে। আল্লাহ, জানি না তুমার দরবারো কুন অপরাধ করছি। আর ই শাস্তি গো আল্লাহ, তুমি আমারে দিরায়, আমার সংসাররে দিরায়। ই কিতার লাগি যে ই অশান্তিটা আমার সংসারো আইলো, আল্লাহ, তুমি ছাড়া কেউ জানো না গো আল্লাহ। আমি গুনাগার আল্লাহ। দেখো গেলে, কাপড় পাল্টা। কাপড়, আমি কইছি তোরা কাপড় জোগাড়। ও, আটা। ও বেটা, তেরা মিয়া ভাই। ও ভাই, এটা ভুল বার অইয়া। কাপড় আটা। আপনি এটা করবেন। এলাকার মুখে কাপড় আটা কইলাম। ও ভাই, বার অইয়া, বেটা, ভাই, আয়। কাপড় আটা, কাপড় আটা। আচ্ছা। লো, লো, কইছি কইলাম। তেরা মিয়া। আটা কইছি। উঠ। আচ্ছা। এরে। বেগা তোল, বেগা তোল অইছি, বেগা তোল, বেগা তোল। আগলো চুপে চাপে দিবে। আব্বা, আপনে কিতা চাইরা? আপনে একটা আমারে হেলিকপ্টার দেউক্কা কিনিয়া, উপরে দি যাই, এলাকাত চলাফিরা যে করতাম পাররাম আমি। পুতরে, তুমি দুঃখে কষ্টে মাতরায়, আমি বুঝরাম রে পুত। অখন কিতা করবায় তুমি? আল্লায় তুমার উপরে, তুমার কপালো ইলা একটা ঘটনা, দুর্ঘটনা দিলাইছইন। মনরে শান্তি করিলাও রে পুত। কাম নাই বেটিগুতারে বাপর বাড়ি দিবার রে বা পুত। আব্বা, চার দোকানো যুদিন গিয়া বই, চার দোকানদারে কয়, "কিতা বাতেরা মিয়া, সমস্যার সমাধান অইছে নি?" এর মানে অইলো গিয়া, তুমার বউ যে ধর্ষিত অইছে। আব্বা, আপনে কউক্কা চাইন, আমি অখন কিতা করতাম? ও পুত, আমিও তো গাঁও দেশো আটতাম পাররাম না রে পুত। এর লাগি আমি একবার কইছি, বউরে বার্তন বার করিয়া দিলাইতে। কেনে রে পুত, বেটিগুতারে বার্তন বার করিয়া দিতাম কেনে রে পুত? আর তুমি রে গো মাই, নকল বালা করিলিছে। তুমি কেনে গো মাই কও চাইন আর ফুরিরে ই 10 মিনিট তুমি কানো ধরিয়া খাড়া করিয়া রাখিলতায়? আর তো বাড়ি একটা মাই দেও না কেনে আস্তে করি। আব্বা, বিচার তো আমি কিচ্ছুই করছি না। নিয়মে তো আমি তাইরে ক্লাস থাকি বার করি দিলাইতাম আছলাম, কিন্তু আমি তো ইটাও করছি না। আমি কানো ধরাইছি, আবার পরীক্ষা দেওয়ার সুযোগও দিছি। ইটা যে আমার অন্যায় আব্বা, আমি আর কিতা করতাম কউক্কা? আপনারা যা কইবা আমি তাই মানিয়া নিমু। তার নে কউক্কা, আমারে বার করতা না ঘর থাকি। বুঝছি রে গো মাই, আব্বায় বুঝছি, তুমার আইনো ইটা আছে, তুমার যে শিক্ষা বোর্ড, শিক্ষা বোর্ডর আইন আছে, তুমি তারে মানে যে কুনু শাস্তি দিতায় পারো। বাবা, আপনে আইন তুকাইন কিতা? আরো আইন তুকাই রইলো নি? ও বেটা। আইন তুকাইন রইলো, আব্বা কতদিন আমরা না করছি না, মাস্টারির দরকার নাই। ইখান তো না করছো রে পুত, ইখান তো আমি অস্বীকার নাই, তুমি না করছো, আমিও না করছি। আচ্ছা রে বা পুত, কথাখান বুঝ রে বা। আব্বা। আব্বা, একটু বুঝো কথা। আপনে বুঝেন না। তুমি যাইতায়? না, আমি যাইতাম না। তুমি প্লিজ, একটু কইছি, বুঝতে চেষ্টা করো। আব্বার কথা কথা উঠে বাদ দে, আমি আব্বা, আপনে কিতা লাগি ভাই, তুমি কিতা লাগি? তুমি আমার বাড়িত কিতা লাগি ভাই? আপনে কিতা লাগি আইছইন? আপনে আমার কোন কারণে আইছইন আপনে? আপনে কউক্কা কোন কারণে আইছইন? আচ্ছা, তার কথাখান তা হুন, কিতা কইতো চার ফুয়াটায়, বুঝ তার আর কথা। কিতা কইতায়? তুমি আর কিতা কইতায়? তুই সুযোগ না দিলে কইবো কিলাখান বেটা বে? ও বেটা জামিল। বুঝাইয়া তারে ক রে পুত, মাত বুঝাইয়া মাত। তেরা ভাই, ইদিন আমি ভাবিরে কানো ধরাইছলাম, আর ই ভুল আমি বুঝতে পারছি, আসলে আমারও ভুল অইছে, আর মাইনষে নানানতা ছড়ার, আসলে ই জিনিসটা ঠিক অইছে না আমার। ভাই, এখন ভাবিরে আপনে এইরকম শাস্তি দিন না যেন। সেম ঘটনা যখন আমার বইনর লগে ঘটছে, তখন আমি বুঝতে পারছি যে আমি কত বড় ভুল করছি, আর এর লাগি আমি আপনার কাছে আইছি। আপনে ভাবিরে ভুল বুঝবা না। আর আমারে আপনারা সবে মাফ করি দিবা, ভাবি আমারে মাফ করি দিবা আল্লাহর ওয়াস্তে। বুঝছি রে বাবা, ও বেটা তেরা মিয়া, এখন তুমার ভুল ভাঙছে নি রে পুত? তুমি তো আমার বৌমার কথা একবারে হুনরায় না। আমার ভুল দেখি তুই তো এলাকার মানষর, গাঁওর শত শত মানষর ই ভুলটা কে ভাঙাইবো? গাঁওর মানুষর ভুল ভাঙাই আমরা কিতা করতাম? তুমার ফ্যামিলি যেনে সুখে শান্তিতে আছে, তুমার ভুল যে ভাঙছে অখান বড়। গাঁওর মানুষে তুমারে খাবায় না ফিন্দায় রে পুত। গাঁওর মানুষে নানানতা মাতো, আব্বা, না মাতে না। আমরা তো সামাজিক সুখ থাকি বঞ্চিত, ইটা তো আপনে চিন্তা করতা। যেখান করছো ভাই, আসলে কিতা কইতাম, ক্ষমতার অপব্যবহার করাটা ঠিক নায়। একটা জিনিস জানিয়া রাখবা, ঘরো যাও।